އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ދަންނަވަން ބޭނުމީ ފުރަތަމަވެސް މި ތި ކުރެއްވި ސުވާލަކީ މިއަދު ދިވެހި ކޮންމެ ރައްޔިތަކާވެސް އަދި ދައުލަތުގެ މާލީ ހާލަތާވެސް ނުހަނު ބޮޑަށް ގުޅިފައިވާ ސުވާލެއްކަން. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރައްޔިތުންގެ ސިއްހަތު ކަށަވަރު ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެންމެ އިސްކަންދޭ އެއް ސިޔާސަތުކަން. އަދި ދައުލަތުން ރައްޔިތުންގެ ސިއްހީ ފަރުވާޔަށް ކުރާ ހޭދަޔަކީ ފައިސާއިން އަގުމަގުކުރާ އެއްޗަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ދެކެނީ އެއީ ދުޅަހެޔޮ، އުފެއްދުންތެރި އާބާދީއެއް ބިނާކުރުމަށްޓަކާ ދައުލަތުން ކުރާ އެންމެ މުހިއްމު، އެންމެ ބޭނުންތެރި އިންވެސްޓްމަންޓް ކަމަށް. މި ދައުރުގަ ސަރުކާރުން އެކުލަވާލާ ބަޖެޓުގަ އެންމެ ބޮޑު ހަރަދެއް ކުރުމަށް ކަނޑައަޅާފައިވެސް ވަނީ ރައްޔިތުންގެ ދުޅަހެޔޮ ސިއްހަތަށް. 2024 ވަނަ އަހަރު އެކުލަވާލި ބަޖެޓުގަ 1.7 ބިލިއަނަށް ބަޖެޓް ކުރެވިފައި ވީ ހިނދު، 2026 ވަނަ އަހަރަށް މި އަދަދު ވަނީ 1.9 ބިލިއަނަށް އަރާފަ. އަދި މީގެ ސަބަބަކީ ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތް ލިބޭނެ ރައްޔިތެއްކަން ކަށަވަރުކޮށް، އެކަންކަމަށް މަގުފަހިކޮށްދިނުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، އާސަންދަ ސްކީމަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށްމެ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ދައުލަތުން ފޯރުކޮށްދޭ އިޖްތިމާޢީ ސިއްހީ އިންޝުއަރެންސް ސްކީމް. މި ސްކީމްގެ ބޭނުމަކީ ވެސް ސިއްހީ ހިދުމަތް ހޯދުމުގަ ރައްޔިތުންގެ އަތުން ކުރަންޖެހޭ ހޭދަ ކުޑަކޮށް، މާލީ ތަނަވަސްކަން ހުރި މިންވަރަށް ބެލުމެއް ނެތި ބޭނުންވާ ފަރުވާ ކަށަވަރުކޮށްދިނުން. ފާއިތުވި ތިން އަހަރުގެ ތަފާސް ހިސާބަށް ބަލާއިރު، އާސަންދައިގެ ދަށުން ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާޔަށް ފޮނުވޭ މީހުންގެ އަދަދު ވަނީ މަދު ކުރެވިފަ. އެގޮތުން 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރުގެ ނިޔަލަށް 338 މީހުންގެ މަދުވުން ހިސާބުތަކުން ދައްކާ. އެހެން ނަމަވެސް މިއާ ތަފާތު ބޮޑުތަނުން ނުފެންނަ މައިގަނޑު ސަބަބަކީ ކެންސަރު ބަލިތަކަށް ރާއްޖޭން ބޭރަށް ފޮނުވޭ ބަލި މީހުންގެ އަދަދު އިތުރުވަމުން އައިސްފަވާތީ. އެގޮތުން 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރު 483 މީހުން ވަނީ ކެންސަރާ ގުޅުންހުރި ކަންކަމުގަ ރާއްޖޭން ބޭރުން ފަރުވާ ހޯދާފަ. ރާއްޖޭން ބޭރަށް ފަރުވާއަށް ފޮނުވޭ ކަންކަމުގެ ތެރެއިން ކެންސަރު ބައްޔަށް ފަރުވާ ހޯދަން ފޮނުވި ފަރާތްތައް އުނިކޮށްފަ، ދެން ރިފަރ ކުރެވޭ ހިދުމަތްތަކަށް ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭން ބޭރަށް ފޮނުވިފައިވާ އަދަދު 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރު 821 މީހުން ވަނީ މަދުވެފަ. މިއީ ސިއްހީ ހިދުމަތްތައް ފުޅާކުރުމާ، ރާއްޖޭގަ ހުރެގެން ބޭސް ފަރުވާޔަށް ކުރެވޭނެ ލުއިފަސޭހަ ގޮތްތައް ފަހިކުރުމަށް ސަރުކާރުން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ނަތީޖާ ކަން.